안녕하십니까 내티향기 여러분. 오늘도 한방으로 여러분의 건강을 지킬 경희대학교 한의대 김용석 교수입니다. 단체 생활을 하다 보면요 여러 사람이 같이 잠을 자야 되기 때문에 제일 불편한 게 뭐냐면 누구랑 같이 자느냐 하는 문제입니다. 그래서 상당히 코 고는 사람들, 코 고는 것이 다른 사람들에게 들통이 난 분들은 같이 자기가 상당히 어렵습니다. 그래서 코 고는 분끼리 서로 잠을 재우기도 하지만 그분들이 서로 자도 이렇게 드릉드릉 두 분이 골아도 하시는 말씀, 자고 나서 하시는 말씀은 저 사람 때문에 잠을 못 잤다 이렇게 얘기합니다. 사실 코 고는 분들요 드릉드릉 뭐 오토바이 타는 소리처럼 이렇게 드릉드릉 골아서 마치 잠을 잘 주무시는 것 같지만요 이분들도 코 고는 것들이 신경을 쓰여서 잠을 잘 못 잡니다. 그렇기 때문에 자도 또 깨운치 않고 또 불편감이 있고 언제나 좀 단체 생활할 때는 부담감이 생기죠. 사실 코 고는 거는요 사실 말 자체가 코 고는 거지만 코에서 고는 것이 아니라 목구멍하고 인후 사이에서 이 점막들이 좀 이렇게 진동이 생겨서 떨려 갖고 나는 소리거든요. 드릉드릉 하는 거 여러분 한번 해보세요. 코에서 나는 게 아니라 목구멍에서 나는 소리죠. 그러니까 코 곤다고 해서 코를 빨래집게로 막 이렇게 짚고 이렇게 한다고 해서 코를 안 골아지는 게 아닙니다. 이 목에 문제가 있는 거거든요. 그럼 이 코 고는 것들의 원인들을 한번 살펴보면요. 누구나 이제 코를 골아요, 사실은. 이 원인을 살펴보기 전에 얼마나 많은 사람이 코를 고냐면 대부분의 사람들이 성인의 한 3분의 1 정도가요. 코를 고는데 일주일에 몇 번은 항상 곱니다. 그리고 또 나이 들면 누구나 또 지치고 피곤하면 코를 골게 돼 있어요. 드릉드릉 코를 고게 되는데 이 코 고는 것들은요 원인들을 몇 가지면 크게 세 가지로 볼 수 있는데 첫 번째는요 코에 이 호흡하는 데 있는 구조물에 문제가 있는 거거든요. 또 구개라든지 아니면 목구멍이라든지 편도선, 목젖에 문제가 있어서 생기는 경우가 있겠고요. 또 호흡하면서 이제 코에 문제가 있는 거죠. 공기가 들어오는데 이 코로 들어오는 게 제대로 잘 안 들어와서 문제가 생길 수가 있겠고요. 또 하나는 이제 수면 중에 생기는 무호흡증이죠. 크르릉드릉 코를 골다가 숨을 딱 멈췄다가 그죠? 그럼 옆에 자는 사람들이 깜짝 놀라죠. 코를 드릉드릉 골다 숨을 못 쉬면 이 숨이 넘어가는 거 아닌가 생각하죠. 그러다 보고 사람들이 또 후 하고 또 숨을 쉬게 되고 이 수면 중 무호흡증이 상당히 좀 무서운 병인 중에 하나인데요. 이 수면 중 무호흡증에서 사람들이 자꾸 깨는 이유는 산소가 부족하고 이산화탄소가 많아지니까 그것 때문에 깨게 되는 겁니다. 자, 첫 번째가 이 코의 구조물에 문제가 있고 또 공기가 넘어가는 데 문제가 있고 그죠? 그 다음에 또 하나가 문제가 있는 것이 수면 중 무호흡증. 마지막 하나는요, 술에 문제가 생기는 경우가 많습니다. 술이나 안정제를 먹게 되면요, 이게 자꾸 좀 긴장되어 있는 것들이 좀 축 늘어지게 되죠. 그러다 보면 이게 더 떨리게 되는 거거든요. 그러니까 공기가 코로 들어와서 입으로 들어가서 그 안쪽으로 목구멍으로 넘어가는 부위에 어딘가가 조금 이렇게 막혀 있거나 또 긴장이 떨어져 갖고 축 떨어지게 되면 이렇게 막 진동이 되고 떨리게 되는 거죠. 그게 바로 코골이입니다. 그러면 이 코골이를 예방하기 위해서는 어떻게 해야 되느냐? 이 구조적인 문제들을 첫 번째 문제죠. 구조적인 문제는 코 자체가 문제가 있는 경우가 있어요. 예를 들면 흉농증이 있다든지 코가 삐뚤어진다든지 그러면 공기가 들어올 때 원활하게 들어오지 않지 않습니까? 그러면 공기가 잘 안 들어오니까 공기를 더 세게 들어오려고 그러면 소리가 더 커지겠죠. 그러니까 드릉드릉 골 수밖에 없는 겁니다. 또 하나가 예를 들자면 자, 이 구개 쪽에서 문제가 생길 수 있는 게 뭐냐면요. 체중이 조금 많이 나가는 사람들 평균 체중이 많이 나가는 사람들은 이 인후부가 상대적으로 그렇지 않은 사람보다 이렇게 좁아져 있어요. 특히 이제 키가 작고 몸이 뚱뚱하고 목이 조금 짧은 사람들, 이런 분들은 코 고는 것이 딴 사람보다 또 많이 생기고요. 또 똑바로 누워 자게 되면 어떻습니까? 그죠? 똑바로 누워 자면 혀가 뒤로 가죠. 혀가 뒤로 가면 목구멍이 좀 막히지 않습니까? 그 막히면 공기에 문제를 일으켜서 진동이 되는 거예요. 떨리게 되는 거예요. 그러니까 코를 골게 되는 거죠. 그러면 체중을 줄이는 것만으로 해서 코는 고는 것을 많이 막을 수 있고요. 똑바로 자면은 코를 고니까 어떻게 재워야 되겠어요? 코만 막지 말고 옆으로 누워서 자게 되면 이런 것들을 방지할 수가 있습니다. 또 정상인 사람도요. 잠자기 전에 술을 드시게 되면 목젖이나 이런 데분이 막 축 늘어져요. 그렇기 때문에 잠자기 전에 술이나 또 이런 또 안정제 같은 것을 안 드시는 게 좋습니다. 술이나 안정제들은 중추신경계를 이렇게 억제시키기 때문에 다른 사람보다 훨씬 더 많이 코를 골 수가 있습니다. 자, 옆에서 코 곤다고 너무 핍박만 하지 마시고 또 코를 잘 골지 않도록 옆에서 조언해 주시면 같이 더불어서 잘 살 수가 있을 것입니다.
자, 오늘 한방 여기까지 알아보고요. 이제 다음 시간에 또 다른 한방 상식으로 여러분을 찾아뵙도록 하겠습니다.